พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ บ่ว่าชาวลาวชาวไทยเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับฮานอยรอบพิเศษเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับฮานอยรอบพิเศษเนาะพี่น้อง สำหรับฮานอยรอบพิเศษเนาะ งวดวันที่ 13 เนาะนี่ ฮานอยรอบพิเศษเด้อพี่น้องเด้อนี่ ผลมันออกพี่น้อง นี่ 304 ล่าง 15 มีบ่พี่น้อง โอ้ เสียดายพี่น้องนี่ เข้าแต่ 5 เนาะ นี่ที่บ่าวภูมิ เสียดายอยู่พี่น้องเอ้ย นี่ที่บ่าวภูมิบ่ได้ไปรูดใส่กับชุดวินเนาะ นี่ 5 นี่พี่น้องเอ้ย นี่ เสียดายเนาะพี่น้องเนาะ เข้าแต่ 5 เนาะ สำหรับลาว เอ้ย ฮานอยรอบพิเศษเนาะพี่น้องเนาะ นี่ สำหรับเด่น 3 กับ 4 กับ 5 เนาะ ก็มาที่ 5 เนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 14 เด้อพี่น้องเด้อ บัดนี้ จะเสียดายอยู่พี่น้อง ที่บ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ เสียดายอยู่พี่น้อง งวดวันที่ 14 มีนาเด้อพี่น้อง สำหรับแนวทางเนาะ ฮานอยพิเศษเนาะพี่น้อง บ่าวภูมิยังบ่ได้อาบน้ำจ้ะพี่น้องเอ้ย ทำคลิปให้พี่น้องแล้วก่อนเนาะ จั่งสิอาบ เพราะมันร้อนเนาะพี่น้องเนาะ อาบแล้วก็นอนเลยนะพี่น้อง อาบมาไวแล้วเนี่ยมันก็ร้อนอีกเนาะ นี่คือฮานอยพิเศษเนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใด นะ มันออกหยัง 304 กับ 51 บ่ สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ ฮานอยรอบพิเศษเนาะ สำหรับตัวเด่นเด้อพี่น้อง บ่าวภูมิให้เด่นไปที่ 6 กับ 7 เด้อพี่น้องเด้อ สำหรับฮานอยรอบพิเศษมื้ออื่นเนาะ นี่ให้เด่น 6 กับ 7 เนาะพี่น้องเนาะ จำตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ ก็มาจับ 6 นำกันเลยพี่น้อง ให้เด่น 6 กับ 7 เนาะ นี่ ตัวเลขเป็นเพียงแนวทางเด้อพี่น้องเด้อ 6 กับ 7 เนาะพี่น้อง มาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้ 6 ก่อนเนาะ 61 64 69 นี่เด้อพี่น้อง 61 64 69 เนาะ กันเบิ้ลไว้ก็ดีพี่น้อง 66 นี่ บ่าวภูมิย้านมันออกเบิ้ลเนาะ 7 บาดนี้พี่น้อง 70 74 75 78 นี่ก็เป็นเพียงแนวทางเนาะนี่ สำหรับแนวทางฮานอยรอบพิเศษเด้อพี่น้องเด้อ ตัวเด่นเด่น 6 เนาะนี่ กันไว้เนาะนี่ ระวังออก 65 เด้อพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มาเบิ่งชุดสามตัวบาดนี้ 304 สำหรับชุดสามตัวเม็ดเดียวเลยเด้อพี่น้องเด้อ 347 พี่น้อง นี่คือชุดสามตัวเนาะนี่ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับฮานอยรอบพิเศษเด้อพี่น้องเด้อ นี่ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเนาะพี่น้องเนาะ ตัวเลขมีเข้ามีหลุดเนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ สบายดีครับ